హలో, వెల్కమ్ టు లక్ష్మీ తెలంగాణ కిచెన్ అండి. మీరు బాగున్నారని మేము కోరుకుంటున్నామండి. ఈరోజు సండే స్పెషల్ కాబట్టి ఈరోజు బేజా ఫ్రై చేసుకుంటున్నామండి. మేకది కావాల్సిన పదార్థాలు 4 పచ్చిమిరపకాయలు, కొంచెం పుదీనా కట్ట, కొంచెం కొత్తిమీర, 4 ఉల్లిపాయలు, కొంచెం మిరియాల పొడి, సగం స్పూన్ పసుపు, 1 అల్లం వెల్లుల్లి, 2 స్పూన్ల కారం, 1 స్పూన్ ఉప్పు అండి. తయారు చేసుకునే విధానానికి కావాల్సిన పదార్థాలన్నీ ఇవ్వండి. ఇదండి కడాయి పెట్టుకున్నాము, అందులో బేజాలు వేసినాం 2. ఉప్పు పసుపు వేసి ఉడికించుకోవాలి కాబట్టి స్టవ్ ముట్టించుకుందాము. చిటికెడు పసుపు వేసి ఉడకబెట్టుకుందాం. చిటికెడు ఉప్పు వేసుకుందాం. కొంచెం మరిగేంత వరకు ఉడకబెట్టే 5 నిమిషాలు ఉడికిపోయిందండి. స్టవ్ బంద్ చేసుకొని ఇది ఒక బౌల్లో గిన్నెలోకి తీసుకుందాం. స్టవ్ ముట్టించుకుందామండి. కడాయి పెట్టేసాను. 2 పావుల నూనె వేసుకున్నాం. నూనె వేడి కావాలి కదండి. పచ్చిమిర్చి, పుదీనా అన్నీ కడిగి పెట్టుకున్నానండి కప్పులోకి. కొత్తిమీర, ఉల్లిపాయ, ఒక 5 నిమిషాలు మంచిగా వేయేంత వరకు వేసుకున్నామండి. ఇవన్నీ మంచిగా అయిపోయిన ఉల్లిపాయలు, కొత్తిమీర, పుదీనా, పచ్చిమిర్చి, ఇప్పుడు అల్లం వెల్లుల్లి పసుపు వేసేసుకున్నాము. జర పచ్చివాసన వేస్తాము. అన్నీ వేగిపోయినాయండి. ఇది ఉడకబెట్టుకున్నది బేజా వేసుకున్నాము. తీసి పెట్టుకున్న కారం అండి. ఇదండి ఉప్పు కారం కూడా వేసేసుకున్నాను బేజాతో పాటు. ఒక 5 నిమిషాలు అందులో ఉడకనిద్దాం కారంతో పాటు. ఇదండి మంచిగా ఉడికిపోయింది. ఇప్పుడు మిరియాలు కూడా వేసేసుకున్నాం. ఒక 5 నిమిషాలు ఉడకనిద్దామండి నూనె, ఎందుకంటే మిరియాలు కూడా వేసాం కదా. ఇదండి అయిపోయింది. స్టవ్ బంద్ చేసుకుందాం. ఇదండి అయిపోయింది. బౌల్లోకి తీసుకున్నాం. మీరు కూడా చేసుకొని తిని మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ బాక్స్లో తెలియజేయండి ఎలా ఉందని. థ్యాంక్ యూ అండి.